重陽節由逢雙親生日就近登歌祈福，由將軍澳站起行，經過入境事務處總部大樓，過天橋，到調景嶺，沿翠嶺路上行，行經維景灣畔，喺呢個圓環側邊，見到衛奕信嘅路牌，上樓梯，即刻由城市踏入9月風清氣朗嘅森林之中。開頭呢段階梯有513級，算係少少挑戰啦。出到山中平路轉右，行段水泥路，就揾到斜坡上人工鑿出嘅山道。一上去，正式進入原始山野，窄窄嘅碎石路，越行空氣越清新，清風與鳥鳴，將城市嘅喧囂拋晒身後。出返小路，接上衛奕信徑3段，上多段階梯，經過五桂山中式涼亭，視野逐漸開闊，將軍澳新市鎮全景鋪開，仲可以跨越山海，望見九龍東尾。沿住五桂山紅空道紅發射去側邊嘅山路登頂，可望晒成個西港，山海錯落，天地靈氣滋養住將軍澳新城，生機勃勃，日新月異。我亦借這不老青山與廣闊滄海，祝爸媽身體常健，福壽綿延。落五桂山，繼續沿衛奕信徑行喺城市天際線上，此同時擁有山野清冽同人間溫暖。五桂山同茅湖山差唔多高，海拔200-300米，落差唔大。向茅湖山進發，穿梭於高大樹木間，似閒庭信步，確實係一條輕鬆嘅城市邊緣郊遊徑。好快上到山頂，呢度有個涼亭，稍作休息之後，望住牛尾海及江南大橋落山，就嚟到有100年歷史嘅茅湖山觀測台，一座廢舊石堡，見證住滄海變城市。恆久嘅石窿出面，歷史嘅演進，唔捨晝夜。穿過深秋，依然青翠嘅山路落到寶林南路，右手邊係舊調景嶺警署，依家叫做將軍澳蜂蜜順，有間餐廳及博物館喺度。博物館內講述緊我所生活嘅社區嘅故事，生動而鮮活，一如窗外今日嘅秋陽及綠樹。行出蜂蜜順，我都只有過去，行返出新嘅嚟路。行到靈實醫院，穿過醫院，呢度清幽寧靜，確實係一個療養康復嘅好地方。出咗醫院，穿經多條隧道，向常德方向行，就嚟到香港單車館同將軍澳運動場，最後出同進街，返將軍澳地鐵站，行程圓滿結束。如果你都鍾意條路線，記得點讚收藏啦！